ఈ మనోహరు ఇంత అద్భుతంగా రాసింది ఏంటి అని చెప్పేసి ఆ కథ నేను తింటూ ఉంటే కూడా అది గుర్తుకొచ్చేసారు. మా సంఘటన, మా స్కూల్ సంఘటన నేను అన్వయించుకునేది. అంటే మనోహరు యొక్క శిల్పం ఎట్లా ఉంటుంది అంటే, మన నిత్య జీవితంలో ఉన్నటువంటి పాత్రలు, ఆ పాత్రలలో మనం కూడా ఒక పాత్ర, అలా మన నిత్య జీవితంలో ఉన్నటువంటి సంఘటనల ఆధారంగా వాటి కథలుగా మార్చడం, సామాజిక కోణం, సామాజిక నేపథ్యం, ఇవన్నీ మనకు మనోహర్ కథలలో మనకు కనపడుతూ ఉంటాయి. అద్భుతమైనటువంటి కథలు ఉంటాయి. మనం వాటిని ఒక్కసారి చదివి ఏదో కొంచెం చూద్దామని అంటే విడిచిపెట్టేటువంటి కథలు కాదు. అలాంటి మంచి కథలు అందించినటువంటి మనోహర్ మరొకసారి శుభాభినందనలు. అలాగే మంచి సమీక్ష చేసినటువంటి గంగాధర్ కూడా మంచి హృదయపూర్వకమైనటువంటి ధన్యవాదాలు తెలియజేసుకుంటూ, ఇప్పుడు పెద్దలు తొలి ప్రతి శ్రీకర్త శ్రీ గోపాలకృష్ణ గారు వారి స్పందన, ఒక నిమిషం మీ స్పందన తెలియజేయండి.